가을바람이 살랑거리는 10월, 이 바람은 수능이 다가왔다는 것을 알려줍니다. 하나의 목표를 가지고 수개월 동안 끊임없이 달려온 우리 수험생들. 그런 말이 있더라고요. 항상 맑으면 사막이 된다. 비가 내리고 바람이 불어야만 비옥한 땅이 된다. 항상 순탄치만은 않았던 수험생활이겠지만 그것은 여러분의 목표를 이루기 위한 험난한 과정일 것입니다. 보이는 라디오 이렇게 행복한 날에 DJ 서운나래입니다. 무더운 여름이 가고 시원한 바람이 부는 요즘 가을이 왔다는 것을 알려주기도 하지만 수험생 친구들에게는 끝이 보이지 않던 수험생활에 끝이 보인다는 뜻이기도 합니다. 저 서운나래도 치열하게 살았던 고3의 시절이 기억나기도 하는데요. 혜진아래 수험생활은 어땠나요? 네, 저는 제가 고등학교를 다니면서 꼭 가고 싶었던 생태공학과를 가기 위해서 정말 열심히 공부했던 것 같아요. 수험기간 동안 성적이 오르지 않아서 많이 낙담하고 포기할까 하는 생각도 했었지만 끝까지 노력해서 부경대학교 생태공학과에 입학하고 제가 이 자리에 있을 수 있는 것 같습니다. 네, 20살의 첫 시작을 위해 노력하고 최선을 다하는 대한민국 수험생들이 있습니다. 제가 하나의 사연을 받았는데요. 혜진 아래 읽어주실래요? 안녕하세요. 저는 반수를 준비하고 있는 수험생입니다. 입시에 관련된 사람이라면 떨리는 혹은 떨리진 않더라도 특별한 하루가 있습니다. 바로 수능 날입니다. 현역 수험생이던 저는 친구들이 내일 수능이다, 떨려 라든지 못 보면 어떡해, 대학 못 가는 거 아니야? 라는 반응을 보이는 데 반해 딱히 아무 생각이 들지 않았습니다. 그냥 모의고사 보듯 가벼운 마음으로 갔습니다. 또 나름 모의고사에서 안정적인 점수를 받았기에 자신감도 있었습니다. 그렇게 별 생각 없이 학교에 들어가 앉아 시험을 봤죠. 첫 교시, 대망의 국어 시험이 대망. 또 수학 시험도 마찬가지. 아, 망했다 라고 생각이 든 저는 어머니가 싸주신 도시락을 먹으며 부모님께 죄송한 마음이 들어 영어와 탐구만이라도 살려야 한다는 마음가짐으로 시험을 치렀습니다. 그 결과 영어 빼고는 평소보다 2등급씩 떨어진 점수를 받았죠. 정시 파이터인 저로서는 정말 통탄을 금치 못할 상황이었습니다. 하지만 채점을 한 뒤에 저는 별 생각이 들지 않았습니다. 나름 예상하기도 했고, 아, 이게 내 실력이었나 봐 라는 생각으로 정시 3장을 쓰고 겨우겨우 추합으로 붙은 학교에 나름 만족하고 갔습니다. 학교는 꽤나 괜찮았습니다. 통학도 가능한 학교라 학교 다니기도 편해, 또 이 학교에서 뼈를 묻어야겠다고 생각하고 열심히 다녔습니다. 그렇게 열심히 학교를 다니던 어느 날 동기들과 중간고사가 끝난 뒤 PC방에서 게임을 하던 제 귀에 딱 꽂히는 가사가 있었습니다. 아름답다고 난 스물에 세상을 꿈꿨지. 오늘부터 다 날 어른으로 부르네. 어제 오늘은 단 하루가 차이날 뿐인데 마치 꿈인 듯 다 변했어. 버즈의 비망록, 스물의 노래 중에 가사인데요. 이 노래를 듣고 초등학교 때부터 꾸역꾸역 학원을 다니며 공부하던 제가 생각이 났고 수능을 치른 뒤에 제가 생각이 났습니다. 아, 지금까지 노력이 겨우 여기에 있기 위함이었나? 내가 꿈꾸던 세상은 이게 아닌데 라는 생각도 같이 들었습니다. 저는 그날 이후 바로 공부를 하기 시작했고 반수를 결심하고 재수학원에 다니게 되었습니다. 하루 종일 공부만 하며 사는 제게 지금 힘을 주는 노래는 스눕독의 영, Wild and Free입니다. 벌써 목표한 대학에 가서 철없고 막 그리고 자유롭게 노는 제가 연상되기 때문입니다. 이제 저는 수능을 목전에 두고 있습니다. 가족들, 지인들 모두에게 부끄럽지 않도록, 또 제 선택에 후회가 없도록 마지막까지 열심히 하겠다고 굳게 다짐하며 글을 마칩니다. 네, 반수생 친구의 사연 잘 들어봤습니다. 원하는 목표를 이루지 못했을 때의 상실감, 어떤 느낌인지 알 것 같습니다. 자신이 세운 목표에 포기하지 않고 끊임없이 노력하는 수험생 친구, 저 서운나래가 응원하겠습니다. 네, 맞아요. 수능은 장기전이라고 하죠.
한 번에 수능 준비도 힘든데 두 번째 수능을 준비하는 것은 정말 대단한 것 같아요. 수험생 친구가 원하는 대학에 합격할 수 있었으면 좋겠습니다. 친구가 추천해준 Snoop Dogg의 Young, Wild and Free 들어보고 가겠습니다. Is this thing on? Word. So what, we get drunk. So what, we smoke weed. We're just having fun. We don't care who sees. Oh, shit. So what, we go out. Hey, let me get a lighter. That's how it's supposed to be. Cause you know I'm high as fuck. Living young and wild. Keep that in there. And free. So what? I keep them rolled up, sagging my pants, not caring what I show. Keep it real with my niggas, keep it playing for these hoes. It look clean, don't it? Washed it the other day, watch how you lean on it. Eat me some 501 jeans on it, roll joints bigger than King Kong's fingers, and smoke them hoes down to they stingers. You a class clown, and if I skip for the damn with your bitch smoking gray, you know what? It's like I'm 17 again, peach fuzz on my face. Looking on the case, trying to find a hella taste. Oh my God, I'm on the chase. Chevy, it's getting kind of heavy. Irrelevant, selling it, dipping away. Time keeps slipping away. Zipping the safe, flipping for pay. Tipping like I'm dripping in paint. Up front, folk blunts like Khalifa, put the weed in the jay. So what, we get drunk? So what, we smoke weed? We're just having fun. We don't care who sees. So what, we go out? That's how it's supposed to be. Living young and wild and free. And I don't even care. Cause if me and my team in here, it's gonna be some weed in the air. Tell them, Mac. Blowing everywhere we going, and now you knowin' when I step right up. Get my lighter so I can light up. That's how it should be done. Soon as you thinking you're down, find how to turn things around. Now things are looking up. From the ground up, pound up, this Taylor gang. So turn my sound up and mount up and do my thing. Now I'm chillin', fresh out of class, feeling like I'm on my... 이 노래 제목처럼 아직 젊으니 자유롭게 무엇이든 도전할 수 있지 않을까요? 다음 사연입니다. 안녕하세요. 저는 부산에서 고등학교를 다니고 있는 19살 수험생입니다. 구모를 응시한 지 얼마 되지 않았는데요. 채점 결과 제가 원하는 대학 중 몇 곳의 최저를 맞추지 못했습니다. 9월 모의평가가 정말 중요한 시험인데 잘 치지 못한 저 자신이 너무 원망스럽고 힘들었어요. 수능까지 지치지 않고 계속 나아갈 수 있을 만한 응원 부탁드립니다. 수고했어, 오늘도 같이 신청합니다. 저도 고3 때 딱 이런 고민을 하고 힘듦을 느꼈던 것 같아요. 모의고사 때까지 최저를 맞추지 못해서 많이 힘들었거든요. 네, 맞아요. 저도 그랬어요. 지금까지 공부를 잘해온 것이 맞나? 라는 의문도 들고 무엇이 잘못된 건지 하면서 제가 공부해온 과정을 부정했던 것 같아요. 하지만 할 수 있다는 마음가짐을 가지고 포기하지 않고 공부하니 수능 때도 입시 결과도 제가 원하는 대로 됐던 것 같아요. 마인드 컨트롤이 제일 중요한 것 같아요. 친구도 할 수 있다는 주문을 항상 마음으로 생각하면서 임했으면 좋겠어요. 저희 북경나래가 학생을 응원하겠습니다. 친구가 신청한 옥상 달빛의 수고했어 오늘도 듣고 갈게요. 세상 사람들 모두 정답을 알긴 할까? 힘든 일은 왜 한 번에 일어날까? 나에게 실망한 하루 눈물이 보이기 싫어 의미 없이
다음 사연입니다. 안녕하세요. 저는 부경대학교 법학과를 꿈꾸고 있는 고3 학생입니다. 저의 꿈, 변호사를 얘기했을 때 주위의 시선과 넌 안 될 거야 같은 가벼운 말 때문에 상처받고 자존감이 떨어질 때가 많았어요. 하지만 내가 끝까지 할 수 있다고 믿고 포기하지 않는다면 변호사라는 꿈을 이룰 수 있지 않을까요? 저에게 힘을 주세요. 부석순에 파이팅해야지 신청하겠습니다. 저희 학교 법학과를 지망하는 친구이군요. 다른 사람의 가벼운 말에 상처받을 필요 전혀 없어요. 인생은 내가 갖고 나가고 내가 그려나가는 것입니다. 학생만의 목표를 이뤄나가기 위해 열심히 노력하면 꼭 그 꿈 이룰 수 있을 거예요. 부경대학교 24학번으로 꼭 만나요. 저희 부경나래가 응원하겠습니다. 신청해주신 부석순의 파이팅해야지 듣고 올게요. 꺼분 좀비 필요한 모두 다 텐션 up pump it 힘을 좀 내어보자 어린 여러분의 부석순 반복되는 하루의 시작이 되는 이 노래 네 옆에서 불러주겠어 힘내지 못하겠어 I fight it 해야지 처럼 우리 친구가 파이팅해서 끝까지 최선을 다했으면 좋겠습니다. 지금 2024학년도 수능을 준비하는 우리 수험생 친구들의 사연과 신청곡을 들어봤습니다. 여러분들의 지금 이 시간은 끝이 보이지 않고 안개가 껴있는 것 같겠지만 조금만 견디면 여러분이 그리는 20살 행복한 대학생활을 하실 수 있을 것입니다. 지금 여러분이 힘들게 공부하고 또 진로에 대해 고민하는 이 시간을 계절이나 날씨로 생각해 보는 것은 어떨까요? 계절은 지나가고 날씨는 바뀌기 마련입니다. 부경날에는 여러분의 노력이 좋은 자양분이 되어 여러분에게 따뜻하고 맑은 날씨가 찾아오길 바라면서 여러분을 응원하겠습니다. 지금까지 보이는 라디오 이렇게 행복한 날의 DJ 성운날의 혜진날이었습니다.